আসসালামু আলাইকুম। আমরার কাটিগড়ার এমএলএ আর বড়খলার এমএলএ দুইজনরে কইয়ার, আপনারা বাঙ্গার পাড় যেন আরাঙ্গর যে ব্রিজ একটা, আজকু 2 বছর থাকি ব্রিজটা বন্ধ করি রাখা বাঙ্গার কারণে, মাঝখান বাঙ্গার কারণে। আপনারা তো খবর পাইছইন না পাইছইন, দেখছইন কিমান কত। অগুতা আপনারা যুদি দয়া করিয়া ঠিক করিয়া দেইন, বা অগুর ব্যাপারে কুনতা মাতইন, তে মানে জোর মানুষর বড় সুবিধা অইলো অনে, বুঝছইন না? ইবায়দি শিববাড়ি বায়ও বড় গাড়ি আন্না বন্ধ, ইবায় বাঙ্গার পাড়ও বন্ধ, ইবায় সুনুপার অইয়া আইতো, ইবায়দি অউ বান্ডা বান্ডা ফুরকি সড়কর মাঝখানো। মানে কুনুবায়দি এখন আইবার রাস্তা নাই, সব চাইরোবায় খালি ব্রিজ ভাঙ্গের। আমরার রানীঘাট ব্রিজও ভাঙ্গিয়া যার গিয়া। অগুতা থুড়া খেয়াল করিয়া, থুড়া মাতিয়া কাম কাজ একাধগু আনইন, আনিয়া অগুতা করিয়া দেইন দেবা। বুঝছইন না? মানষর থুড়া সুবিধা অইবো। দুইও মাথাত বান্ডা বান্ডা আইল দিয়া থোয়া, ঢালাই দিয়া, মানে এগু একদম পার্মানেন্ট বন্ধ অইগেলো নি, আমি তো অখান চিন্তা করিয়ার দেখিয়ার। যেটা আইল দিছইন, তা তো আমার হিসাবে কয় পার্মানেন্ট মনে অয় বন্ধ অইগেছে নি কিতা নি, এগু তো আর কাম অইবার কুনু লাইনও দেখিয়ার না। ও আচ্ছা, দেখরাইন। ও বান্ডা বান্ডা এখন আইল। অগুতা থুড়া খেয়াল করিয়া আপনারা থুড়া ভিডিওগু শেয়ার করইন, করিয়া অগুতা তারা অগুতা তারার গেছে যাউক, অগুতা দেখবা। ব্রিজগুতা হয়তো সময় নাই কিবা আইয়া দেখতা। দেখলে হয়তো দয়া হামাইলে থুড়াথুড়ি মাততে পারইন। ব্যাপারে ব্রিজগুতা অউক রে বা। 2 দিন বাদে গাঙ্গো পড়ি যাইবো ভাঙ্গিয়া। বাদে কইবা এগু পড়ি গেছে আর উঠাইল যাইতো না। তুমাতানরে আরো সুন্দর আরো বড় এগু দিলাইমু কইয়া খালি বুঝ দিবা, বুঝছো না? ইতা বুঝ মানিও না, এর আগে ইতা বুঝ দিবার আগে কাম করো। পড়িয়া আইলে খালি বুঝ দিবা, কাম আর অইতো না। খালি শেয়ার করো, খালি ভিডিও শেয়ার মারো, মারিয়া তারারে দেও গো।